ఈ సినిమా ఫస్ట్ షెడ్యూల్ ఈరోజు రామనాథ్లో ఓపెనింగ్ అండ్ వచ్చేసి ఈరోజు మధ్యాహ్నం నుంచి షూటింగ్ జరుగుతుంది. 6th నుంచి కంటిన్యూగా 17th వరకు ఫస్ట్ షెడ్యూల్ అండ్ సెకండ్ షెడ్యూల్ వచ్చేసి చెప్తాము. టోటల్ హైదరాబాద్లో షూటింగ్ జరుగుతుందండి. ఇందులో వచ్చేసి హీరోగా మన వెంకీ గారు చేస్తున్నారు, ప్రొడ్యూస్ చేస్తున్నారు. అండ్ సెకండ్ హీరో వచ్చేసి దీంట్లో చాలా టిపికల్ క్యారెక్టర్. ఈ క్యారెక్టర్ ఎవరు చేస్తారో వెతుక్కుంటే ఒకటే మన చాందీ చందు గారే చేయగలుగుతారు. అందుకని చెప్పేసి ఆ రెక్కను పట్టుకొచ్చి మరి చాందీ చందు ఇచ్చాను. అండ్ వచ్చేసి తన పేరు మహాలక్ష్మి, ఫస్ట్ హీరోయిన్ తను. సంపూర్ణేష్ బాబు గారు నాకు క్లాప్ కొట్టడం చాలా సంతోషం. ఎందుకంటే తను నాకు రావడమే గొప్ప పాపం. ఎందుకంటే ఎంత బిజీలో ఉన్నా కూడా పిలిచాను, సంపూర్ణేష్ బాబు రావాలంటే నో ప్రాబ్లం సార్, నేను డెఫినెట్గా వస్తానని చెప్పాడు. సంపూర్ణేష్ బాబు థ్యాంక్ యూ. నా పేరు వెంకీ. నాకు మోహన్ కాంత్ గారి స్టోరీ చెప్పడం జరిగింది. నెక్స్ట్ నాకు అసలు హీరో అనే థాటే లేదు, జస్ట్ ప్రొడ్యూస్ చేసుకుందాం అనుకున్నాను. బట్ మోహన్ కాంత్ గారు మీరే కరెక్ట్గా ఉంటారని లాగారు. మరి ఏం సక్సెస్ అవుతానో ఏమవుతానో నాకు తెలీదు, బట్ ట్రైల్ వేస్తున్నాను అంతే. ఇది ఒక సైంటిఫిక్ లవ్ స్టోరీ. Andarki Namaskaram. I am glad again to be in front of the media. It's a nice opportunity, so I welcome you all. After the continued completion of Tuli Sanji Velalo, Dollar Ki Maro Vaipu, this is the third segment in my life for Telugu cinema, that is Chunni. Chunni comes over with a scientific love story, but it allows a character like me, Mahalakshmi, to portray herself to be very casual and very next door girl kind of a character. It allows me to be me. But yes, at the end of the day, it comes up with a scientific miracle and helps me to understand that a person has to accept himself or herself by natural way. So thank you one and all. I hope you get to see the best of us in the future. Thank you. I'm doing movies Love Junction and Happy Days Returns and తమిళ్లో ఒక మూవీ చేశాను. అనదర్గా మా ప్రొడ్యూసర్ గారు నాకు పిలిచి ఛాన్స్ ఇచ్చినందుకు చాలా చాలా థ్యాంక్స్. మీ అందరికీ తెలుసు చందు యాజ్ చాందినిగా. దిస్ ఇస్ సైంటిఫిక్ లవ్ స్టోరీ. మోహన్ కాంత్ గారు పిలిచి ఫస్ట్ అడిగినప్పుడు భయపడ్డాను అన్నట్టు. అంటే డ్యూయల్ రోల్ చేయాల్సి వస్తుంది, అంటే కొంచెం కన్ఫ్యూజ్గా ఉంటుంది. ధైర్యం చేసి ఈ రోల్ ఒప్పుకొని చేస్తున్నాను. ఈ సినిమా కొంచెం సక్సెస్ అయ్యి అందరికీ మంచి పేరు తేవాలి, అలాగే మోహన్ కాంత్ గారికి మంచి పేరు తీసుకురావాలని మనస్ఫూర్తిగా వేడుకుంటున్నాను. ఈ చక్కని అవకాశం ఇచ్చినందుకు మోహన్ కాంత్ గారికి మరియు ప్రొడ్యూసర్ గారు వెంకయ్య గారికి నా ధన్యవాదాలు. ఈ చున్నీ సినిమా అసలు తనకు మంచి బ్రేక్ వచ్చి వీళ్ళందరికీ హీరో గారికి, అప్కమింగ్ హీరో గారికి, మోహన్ కాంత్ గారికి మంచి లైఫ్ వచ్చి పెద్ద డైరెక్టర్ కావాలని మనస్ఫూర్తిగా కోరుకుంటూ మీ సంపూర్ణేశ్వర్.